އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ވެސް ޓެލެކްލާސްތަކަށް މަރުޙަބާ. މިއަދުގެ ދިވެހި ގަޑިއާއެކު ތިޔަ ކުދިންނާ މި ބައްދަލުކޮށްލީ ސީއެޗްއެސްސީގެ ފަރާތުން ހަސަން ސަރ. ކުރީ ދުވަހު ނާހިމް މިސް އޮންނާނީ ތިޔަ ކުދިންނަށް ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމާ އަދި ބަހުސްކުރާ ލިޔުމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާފަ. ސަރ މިއަދުގެ ފިލާވަޅު އަމާޒުކުރާނީ ނާހިމް މިސް ކުރީ ދުވަހު ނަންގަވާދެއްވި ނަމޫނާ ލިޔުމާ ގުޅުވައިގެން. އެގޮތުން މިއަދު ކުރިއަށް ގެންދާނީ ކިޔުމުގެ ދޭހަ. އާންމުގޮތެއްގަ އެކި ކުދިން ބޭނުން ކުރަނީ އެކި ގޮތް. ބައެއް ކުދިން ފުރަތަމަ ލިޔުން ކިޔާފަ ސުވާލުތައް ހަދަނީ. ނޫނީ ސުވާލުތައް ކިޔާފަ ލިޔުން ކިޔަނީ. އެހެންނަމަވެސް، ބޮޑަށް ރަނގަޅީ ލިޔުން ކިޔުމުގެ ކުރިން ލިޔުމުގެ ސުރުޚީ ކިޔާފަ ލިޔުމުގެ މައިގަނޑު ޚިޔާލު ދެނެގަތުން. ކޮންމެ ޕެރެގްރާފެއްގެ ފުރަތަމަ ޖުމްލަ ކިޔާލުން. އޭރުން މުޅި ލިޔުމުގެ މައިގަނޑު ޚިޔާލު ތިކުދިންނަށް އެނގޭނެ. ނޫނީ ދޭހައިގެ އެކި ތަންތަނުން ލަފުޒުތަކެއް ފާހަގަކޮށް، އެ ލަފުޒުތައް ނުވަތަ އެ ލަފުޒުތަކަށް ބަލާލައިގެން ވެސް އެ ލިޔުމުގަ ހުރި މައިގަނޑު ވާހަކަތައް ތިކުދިންނަށް ދެނެގަނެވިދާނެ. މިގޮތަށް ކިޔުމެއްގެ ނުވަތަ ކިޔުމުގެ ކުރިން މުޅި ލިޔުމުގެ މައިގަނޑު ޚިޔާލު ދެނެގަތުމަކީ ލިޔުން ދޭހަކުރުން ނުވަތަ ދޭހަކުރުމަށް ފަސޭހަވެގެންދާނެ ކަމެއް. އަދި ތިކުދިންގެ ކިޔުމުގެ ދުވެލިވެސް އަވަސްވެގެންދާނެ ކަމެއް. ހަމަ އެއާއެއްކޮށް އޭގެ ސަބަބުން ތިކުދިންނަށް ސުވާލުތަކަށް ޖަވާބު ދޭން ވެސް ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދާނެ. ސުވާލުތަކަށް ޖަވާބު ދިނުމުގަ ތިކުދިން މައިގަނޑު ގޮތެއްގަ ވިސްނަންވާ ވަރަށް މުހިއްމު ކަމެއް އެއީ، ޖަވާބު ދޭއިރުގަ ސުވާލު ދެނެގަތުމަށް އެއީ މުހިއްމު ކަމެއް. އެގޮތުން ސުވާލުގެ ޖަވާބުގަ ތިމަންނަ ބުނެދޭން ޖެހެނީ ކޮން އެއްޗެއްތޯ؟ މިސާލަކަށް ސަބަބުތޯ؟ ކަމެއްތޯ؟ ކަންތައް ތަކެއްތޯ؟ ބަސްކޯޅިއެއްތޯ؟ ނުވަތަ ޖުމްލައެއް ނުވަތަ އިބާރާތެއްތޯ؟ ނޫނީ ކޮން ވާހަކަތަކެއްތޯ؟ ނުވަތަ މި މެސެޖެއްތޯ ތިމަންނަ ބުނެދޭން ޖެހެނީ؟ ނުވަތަ މެސެޖު ތަކެއްތޯ ބުނެދޭން މިޖެހެނީ؟ މިގޮތަށް ސުވާލުގެ ޖަވާބުގަ ތިޔަ ދަރިވަރުން ބުނެދޭން ޖެހޭ އެއްޗެއް އެނގުނީމަ ޖަވާބު ހޯދަން ތިކުދިންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދާނެ. ހަމަ އެއާއެއްކޮށް ތިކުދިންނަށް ސަރއަށް އެނގޭ ވަރަށް ގިނަ މިހެން ދިމާވާނެކަން ރަނގަޅު ޖަވާބު އަދި ތިކުދިން ލިޔާ ޖަވާބު ތެރޭގަ އޮތްކަމުގަ ވިޔަސް ވަރަށް ގިނަ ފަހަރަށް ފުލް މާކްސް ނުލިބި ދޭ. ބައެއް ފަހަރަށް، ވަރަށް ގިނަ ފަހަރަށް މި ސުވާލު ލިބެންވާ މާކުގެ ތެރެއިން މާކްސް ކެނޑިފަ އެބަހުރޭ. ތިކުދިންނަށް ޖަވާބު ދޭން ޖެހޭ ޖުމްލަ ނުވަތަ ޕެރެގްރާފް އެބަ އެނގޭ. މިއަނީ ޕެރެގްރާފެއްގަކަން ނުވަތަ މިއަނީ ޖުމްލައެއްގަކަން ޖަވާބު އޮތީ. އެހެންނަމަވެސް ޖަވާބަށް ބޭނުންވާ ބައި އޭގެ ތެރެއިން ވަކިކޮށްފަ، ސުވާލުގެ މަޤްޞަދަށް އަމާޒުކޮށް އިބާރާތްކޮށްލަން ނޭނގެނީ. ނޫނީ ޖަވާބުގެ ނިންމުން ގެންނަން ނޭނގެނީ. މިހެންވުމުގެ ސަބަބުން ވެސް ޖަވާބު ނުވަތަ ޖަވާބަށް ބޭނުންވާ ބައި އެއްކަލަ ތިކުދިން ލިޔާ ޖަވާބުގަ އޮތްކަމުގަ ވިޔަސް އެޔަށް މާކްސް އެބަ ކެނޑޭ. މިއަދުގެ ފިލާވަޅުގެ މައިގަނޑު މަޤްޞަދަކީ ކިޔުމުގެ ދޭހަ ހެދުމުގަ ތިޔަކުދިން ވިސްނަންވާ ބައެއް ކަންތައްތައް އޮޅުންފިލުވައިދިނުން. ޚާއްޞަކޮށް ދޭހައިގެ ގޮތުގަ ދަރިވަރުން ފޮތުގެ ޞަފްޙާ ނަންބަރު 10އަކުން 13އަށް ދީފާ އޮތް ލިޔުން ކިޔުމަށް ފަހުގަ ދީފާވާ ފަސް ސުވާލުގެ ޖަވާބު ތިޔަ ދަރިވަރުން ލިޔުން. އެހެންކަމުން މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން ދަސްކުރާނީ ނުވަތަ މިއަދުގެ ފިލާވަޅުގަ ސަރ ބަލާލާނީ އާންމުގޮތެއްގަ ކިޔުމުގެ ދޭހައިގެ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގަ ވިސްނަންވީ ކަންތައްތަކާ އަދި ދޭހައިގެ ފަސް ސުވާލަށް ނުވަތަ ފަސް ސުވާލުގެ ޖަވާބު ދިނުމުގަ ތިކުދިން ވިސްނަންވީ ކަންތައްތަކުގެ މައްޗަށް. ކިޔުމުގެ ދޭހައިގެ ސުވާލުތައް ޖަވާބު ދިނުމުގަ ވިސްނަންވީ ކަންތައްތައް. މިހާރު މީގަ ސަރމެން ނުހުންނާނެ ވިސްނަންވީ ހުރިހާ ކަންތައްތައް ހިމަނާފައިން. އެހެން ނަމަވެސް މައިގަނޑު ގޮތެއްގަ ނުވަތަ އާންމު ގޮތެއްގަ ދޭހަ ހަދާއިރުގަ ކުދިންނަށް ދިމާވާ މައްސަލަތަކުގެ މައްޗަށް ބަލާލާފަ ނުވަތަ އެކަންކަމަށް އަމާޒުކޮށްފަ އޭގެ ތެރެއިން ބައެއް ކަންތައްތައް މި ހުށައެޅުމުގަ ނުވަތަ މި ފިލާވަޅުގަ ތިކުދިންނަށް އޮޅުންފިލުވާލަދެވޭތޯ ސަރ މަސައްކަތް ކުރާނެ. އެގޮތުން ސުވާލުގަ ފޮރުވިފާވާ މާނަ ހިމެނޭ އެއްވެސް ލަފްޒެއް ނުވަތަ އިބާރާތެއް އޮތްތޯ ތިކުދިން ބަލާލަންވާނެ. މިސާލަކަށް، މިގޮތަށް ބަސްކޯޅިއެއް ބޭނުންކޮށްފާވަނީ ކޮން މާނައެއްގަތޯ ބަލާއިރު، ވަރަށް މުހިއްމު ކަމެއް އެ ބަސްކޯޅީގެ ފެންނަން އޮންނަ މާނަޔަށް ވިސްނުން. މިސާލަކަށް، މި ސުވާލު ބަލާލާއިރުގަ އެ ދައްކަނީ އިރު ކުށްވެރި ކުރާ ވާހަކަ. ދެން ބަލާލަމާ ހިނގާ ކީއްވެގެންތޯ އިރު ކުށްވެރި ކުރަނީ. އެހެން އެގޮތަށް ބަލާއިރުގަ މި ލިޔުމުގައި މި ބުނީ ތިކުދިން އަތުގަ މި ލިޔުމެއް ނޯންނާނެ. މި އެހެން ޕޭޕަރަކުން ނަގާފައި ސުވާލެއް ހަމަ ނަމޫނާ ސުވާލެއް ދައްކާލަން ވެގެން. ދެން މި ސުވާލު ނެގި ލިޔުމަށް ބަލާފަ އެ ލިޔުމުގަ ހުރި ވާހަކަތަކަށް ބިނާކޮށްފަ ސަރ މިހާރު މި ވާހަކަ ދައްކަނީ އިނގޭ މި ސުވާލު އޮޅުންފިލުވަ ދޭއިރުގަ. އެހެންވީމަ، މި ލިޔުމުގަ އޭނާ އިރު ކުށްވެރި ކުރަނީ އޭނާޔަށް މި ފޮޓޯ ނަގާއިރުގަ އެއްކަލަ އަލި އެޅިފަ ހުންނަ ގޮތުން ފޮޓޯ ހަޑިވީމަ، ނޫނީވިޔާ ފޮޓޯ ސާފު ނުވާތީވެ. އެހެންނަމަވެސް އަހަރުމެންނަށް އެނގޭ އިރު ކޮންމެ ގޮތަކަށް އަދި ކޮންމެ ދިމާއެއްގަ ހުރި ކަމުގަ ވިޔަސް، މޮޅަށް ފޮޓޯ ނަގާ މީސްމީހުން ވަރަށް ރީތިކޮށް، ވަރަށް ފުރިހަމަކޮށް ފޮޓޯ ނަގާކަން. އެ ލިޔުމުން ވެސް އެކަން އެނގޭ. އެހެންނަމަވެސް، އެ ލިޔުމުގަ ވާގޮތުން މީގަ މައްސަލަޔަކަށް ވެގެން މިއުޅެނީ އިރެއްނު. ބައެއްފަހަރު ނަގާ މީހާ މީގަ ގޯސްވެގެން މިއުޅެނީ. އަނެއްބައި ފަހަރު ކެމެރާގެ މައްސަލަ މި ކުރިމަތިވަނީ. އެހެންނަމަވެސް، މި ލިޔުމުގަ އޭނަ އެއްގޮތަކަށް ވެސް އޭނަގެ ކުށެއް ވެސް އޮތްކަމަކަށް ގަބޫލެއް ނުކުރޭ، ކެމެރާގެ ކުށެއް އޮތްކަމަކަށް ވެސް ގަބޫލެއް ނުކުރޭ. އެހެންނަމަވެސް، އޭނަ ގަބޫލުކުރަނީ މި އިރުގެ މައްސަލައެއްކަމަށް. އިނގޭ؟ އެހެން ނަމަވެސް، މުޅި ދޭހައިގަ ދައްކާފަހުރި ވާހަކަތަކާ މިކަންތައްތަކަށް ބަލާލާއިރުގަ، މި އިބާރާތުން ބުނެދޭން އުޅޭ ވާހަކަޔަކީ ނުވަތަ އަންގައިދޭން އުޅޭ ކަމަކީ، އޭނަޔަށް ފޮޓޯ ނަގަން ނޭނގޭ ކަމާ، ކެމެރާގެ ފެންވަރު ދައްކަން އެއްގޮތަކަށް ވެސް އިރުގެ މައްސަލައެއް ނޫން މީގަ ދައްކައިދީފަ ލިޔުމުގަ އޮތީކީއެއް. ހަމައެގޮތަށް މި ސުވާލުގަ ސަބަބު ހާމަކުރުމަށް ބުނެފައިވާ ނަމަ ރަނގަޅަށް ސަބަބު ބުނެދިނުން. މި ސުވާލުގަ ބުނެދޭން ޖެހެނީ ސަބަބެއްކަން އަހަރުމެންނަށް އެބަ އެނގޭ. އިނގިރޭސިއަކަށް ވުމަށް ކުރި މަސައްކަތް ކާމިޔާބު ނޫންކަން އަންގައިދޭ ސަބަބު އަހަރުމެން ބުނެދޭން މި ޖެހެނީ. އެހެންނު؟ އެހެންވީމަ އެ ލިޔުމުގަ އޮންނާނެ އޭނަ އިނގިރޭސިއަކަށް ވާން ކުރި މަސައްކަތް ނާކާމިޔާބުވީ ކީއްވެގެންކަން ދޭހަވާ ސަބަބެއް އޮންނާނެ އޭގަ. އެހެންކަމުން ތިކުދިން ޖަވާބުގަ ބުނެދޭންވީ ނުވަތަ ބުނެދޭނީ ސަބަބު، އެ ކުރި މަސައްކަތް ނާކާމިޔާބުވި ސަބަބު ތިކުދިން އެ ލިޔުމުން ހޯދާފަ މިއަށް ނުވަތަ މި ސުވާލަށް ޖަވާބު ދޭއިރުގަ ތިކުދިން ބުނެދޭން މި ޖެހެނީ. ހަމަ އެގޮތަށް ސުވާލުގަ ސަބަބާ ހެކި ބަޔާންކުރަން ބުނެފައިވާ ނަމަ، އެ ދެބައި ރަނގަޅަށް ބުނެދޭން ތިކުދިން ސަމާލުކަން ދޭން ޖެހޭނެ. އިނގޭ؟ ސުވާލަށް ބަލާލާއިރުގަ ލިޔުންތެރިޔާ އިނގިރޭސީން އުޅޭ ގޮތަށް އުޅެން ބޭނުންވި ސަބަބަކީ ކޮބާ ހެއްޔޭ ލިޔުމުން ހެކި ދައްކާށޭ. ދެން ސަބަބަކީ ކޮބާ ހެއްޔޭ ބުނީމަ ތިކުދިން ކޮންމެ ގޮތެއްވެސް އެ ސަބަބު ބުނެދޭން އެބަޖެހޭ. އެއާއެއްކޮށް ސުވާލުގެ ދެވަނަ ބައިގަ މިއޮތީ ލިޔުމުން ހެކި ދައްކަދޭށޭ. އެހެންވީމަ ހެކިވެސް ދައްކަން އެބަޖެހޭ. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ ދެކަމެއް ތިކުދިން މި ސުވާލުގެ ޖަވާބު ފުރިހަމަ ކުރުމަށްޓަކާ ކޮށްލަން އެބަޖެހޭ. އެހެންވީމަ އެއްކަލަ ދެވަނަ ސުވާލުގަ، މަތީގެ ސުވާލުގަވެސް ހަމަ ތިކުދިން ސަބަބު ދެއްކި ގޮތަށް ފުރަތަމަ ތިކުދިން ވާނެ މި ސުވާލުގަވެސް ސަބަބު ދައްކަން. އެހެންވީމަ ސަބަބު ބުނެދީފަ އަދި ލިޔުމުން ވާނެ އެ ސަބަބަށް ބާރު ދީފަ ލިޔުންތެރިޔާ ދައްކާފައި ވާހަކައެއް ނަމަވެސް ނުވަތަ ގެނެސްދީފަ އޮތް ޖުމްލައެއް ނަމަވެސް އިނގޭ ލިޔުމުން ހެއްކެއް ދައްކައިދޭން ވާނެ. އެހެންވީމަ ސުވާލުގަ ދެބަޔަކަށް އަމާޒުކޮށްފަ ޖަވާބު ދޭން އޮވެއްޖެ ކަމަށް ވަންޏާ، ތިކުދިން ޖަވާބު ދީ ނިމޭ އިރުގަ ނުވަތަ ޖަވާބު ފުރިހަމަ ކުރުމުގަ އެ ދެބަޔަށްވެސް އަމާޒުކޮށް އެ ދެބަޔަށްވެސް ފުރިހަމަ ޖަވާބު ދީފަ ބާއްވަން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ވާނެ. ސުވާލުގަ ވަކި ޕެރެގްރާފެއް ކަނޑައަޅާ ހެކި ދައްކަން ބުނެފައިވާ ނަމަ، އެ ޕެރެގްރާފެއްގެ ނަންބަރު ލިޔުމަށް ފަހު ހެކި ދައްކާނެ. މި ބާވަތުގެ ސުވާލުގަ ބުނެފައިވާ ފަދައިން ތިކުދިން ފުރަތަމަ ޖެހޭނީ އެއީ ކޮން ޕެރެގްރާފެއްކަން ބުނެދޭން. މިސާލަކަށް، ފިކުރީ ހަނގުރާމަޔަކީ ހަތިޔާރާ ނުލާ މީހުންގެ ފިކުރާ ވިސްނުން ބަދަލުކޮށްލުމަށް ހިންގާ ހަރަކާތެއް ކަން ފެންނަން އޮތީ ކޮން ޕެރެގްރާފަކުންކަން ތިކުދިން ބުނެދޭން މި ޖެހެނީ. އޭގެ ފަހުގަ ތިޔަކުދިން އެ އިޚްތިޔާރުކުރި ޕެރެގްރާފުން ހެކި ދައްކައިގެން އެކަން ސާބިތުކޮށްދޭނީ. އެހެންވީމަ، ވަރަށް މުހިއްމު ކަމެއް އެއީ ރަނގަޅު ޕެރެގްރާފް ނެގުމާ އަދި ރަނގަޅަށް ހެކި ދެއްކުން. އެއީ ތިޔަކުދިން ނަގާ ޕެރެގްރާފް ނުބައިވެއްޖިއްޔާ، ސުވާލެއްކޮށް ނުވަތަ ޖަވާބެއްކޮށް ނުބައިވެގެން ދާނެ. އެއީ ޕެރެގްރާފް ނުބައިވެއްޖިއްޔާ ނަގާ ހެކިވެސް މި ބާވަތުގެ ސުވާލުގަ ނުބައިކަމަށް ބަލާނެ. ލިޔުމުން ފޯރުކޮށްދޭން ބޭނުންވާ މައިގަނޑު މެސެޖަކީ ކޮބައިތޯ ބެލުން. މާނަޔަކީ ލިޔުމުގެ މައިގަނޑު މެސެޖު ތިކުދިންނަށް އެނގުނުތޯ ބަލަންވެގެން ކުރާ ސުވާލު. ދެން ތިކުދިންނަށް މިހާރު މި ފެންނަނީ އޭގެ މިސާލެއް. މިހާރު މެސެޖު ދެނެގަންނަން އަންނަ ސުވާލުގަ ވަރަށް މުހިއްމުވާނެ ލިޔުން އަމާޒުކޮށްފަ އޮތީ ކޮން ބަޔަކަށްކަން ދެނެގަތުން. އަދި ލިޔުމުގަ ދައްކާފަ ހުރި މުހިއްމު ވާހަކަތައް ވެސް ތިކުދިން ދެނެގަންނަން ޖެހޭނެ. އެއަށް ފަހުގަ ވިސްނާނީ މީ އެމީހުންނަށް. މިސާލަކަށް މި ސުވާލުގަ ވެއްޖީވިއްޔާ ގާސިޔާގެ މީހުންނަށް. އެހެންނު؟ އަމާޒުކޮށްފަ އެމީހުންނަށް ކޮން ކަމެއް އަންގައިދޭން، ނުވަތަ ކޮން ކަމެއް ވިސްނައިދޭން، ނުވަތަ ކޮން ކަމެއް ބުނެދޭން ދައްކާފަ ހުރި ވާހަކަތަކެއްތޯ ލިޔުމުގަ ހުރީ. އެހެންމަ މައިގަނޑު މެސެޖު ދެނެގަންނަން ސުވާލު އަންނައިރުގަ އެ ލިޔުމުގަ ގިނަ މެސެޖުތަކެއް ހުންނާނެ. ގިނަ މެސެޖުތަކެއް ނެތިއްޔާ ކޮންމެ ގޮތެއް ވިޔަސް ނުނެގޭނެ މައިގަނޑު މެސެޖެއް. މައިގަނޑު މެސެޖޭ ބުނީމަ އޭގެ މާނަޔަކީ ބައިވަރު މެސެޖުތަކެއްގެ ތެރެއިން އެންމެ މައިގަނޑު މެސެޖު ތިކުދިން ނަގަން ޖެހުން. އެހެންމަ މައިގަނޑު މެސެޖު އަބަދުވެސް ނަގާނީ އެ ލިޔުމެއްގަ ހުންނަ ހުރިހާ މެސެޖުތަކެއްގެ ތެރެއިން އެންމެ މައިގަނޑު މެސެޖު. އެހެންވީމަ އެ ނަގާ މައިގަނޑު މެސެޖުގަ ބުނާ ވާހަކައިގެ ތެރެއަށް ބާކީ ހުރި ކުދިކުދި މެސެޖުތަކުގަ ބުނާ ވާހަކަތައް ވަންނާނެ. އެހެންވީމަ މައިގަނޑު މެސެޖު ނަގާއިރުވެސް އަބަދުވެސް ތިކުދިން މިކަންކަމަށް ވިސްނާފަ ޖަވާބު ދޭން ވާނެ. އިނގޭ؟ އެހާ ހިސާބުން ހިނގާ ތިކުދިންނަށް މި ފަރިތަކުރުމުގެ ގޮތުގަ ދީފަ އޮތް ފަސް ސުވާލަށް ކުޑަކޮށް ބަލާލަމާ. އިނގޭ؟ އެހެންވީމަ ދެން މިހާ ހިސާބުން ހަސަން ސާ މި ބަލާލަނީ ފަރިތަކުރުން 1.3ގަވާ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގަ ތިކުދިން ސަމާލުކަން ދޭންޖެހޭ ބައެއް ކަންތައްތަކަށް. ހިނގާ ކުރިއަށް ދަމާ ދޯ. މިހާރު އެންމެ ފުރަތަމަ ސުވާލު، ސުވާލު ހާގަ މިއޮތީ ތިރީގާވާ ބުނުންތަކުގެ މާނަ ލިޔާށޭ. މިހެން ބުނެފަ މި ސުވާލުގެ މީގެ ތިރީގަ އޮތް ހަތަރު ބުނުމެއް ފާހަގަކޮށްލާފަ. އެހެންނަމަވެސް މި ގަޑީގަ ހަސަން ސާ ތިކުދިންނަށް އޮޅުންފިލުވާލަ ދޭނީ މީގެ ތެރެއިން ހަމަ އެންމެ ބުނުމެއް. އެހެންނަމަވެސް އެއާ ގުޅިގެން ސާ މިދައްކާ ވާހަކަތަކުގެ އަލީގަ ތިކުދިންނަށް ދެން ހުރި ބުނުންތަކުގެ މި މަސައްކަތްކޮށްލަން ތަންކޮޅެއް ފަސޭހަވާނެ ކަމަށް ހަސަން ސާ ގަބޫލު ކުރަނީ. އިނގޭ؟ އެހެން ހިނގާ ކުރިއަށް ދަމާ. ކޮންމެ ފައިސާ ފޮއްޗެއްގަ ވެސް ދެފުށް އޮވެޔޭ. މިހާރު ހަނދާން ބަހައްޓަންވީ ކަމަކީ ބުނުމެއްގެ މާނަ ދެނެގަތުމުގަ އަބަދުވެސް އޭގެ ފެންނަން އޮންނަ މާނަ ނުވަތަ ލިޓަރަލް މާނަ ތިކުދިން ދެނެގަންނަން ވާނެ. މިސާލަކަށް މި ބުނުމަށް ބަލާއިރުގަ އަހަރުމެންނަށް އެނގޭ ފައިސާ ފޮތީގެ ދެފުށް އޮންނަކަން، އެއްފުށުގަ އޮންނަނީ އަދަދު ޖަހާފަކަން ވެސް އެނގޭ. އަދި އަނެއްފުށުގަ އޮންނަނީ ކޮންމެވެސް ކުރެހުމެއް، މިސާލަކަށް ދައުލަތުގެ ނިޝާން، ނޫނީ ވިއްޔާ އެއްގަމުގަ، ނޫނީ މި ކަނޑުގަ ދިރިއުޅޭ ކޮންމެވެސް ޖަނަވާރެއްގެ ކުރެހުމެއްކަން މި އޮންނަނީ. ދެން އެއަށްފަހުގަ ބަލަންޖެހޭނެ ލިޔުމުގަ ދައްކާފަ ހުރި ވާހަކަތަކަކީ ކޮބާތޯ. މިސާލަކަށް، ރާއްޖޭން ބޭރުގަ ކިޔެވުމުން ލިބޭނެ ބައެއް ފައިދާތަކަށް މި ލިޔުމުގަ ބަލާލާފަ އޮންނާނެ. ލިބޭނެ ގެއްލުންތަކަށް ވެސް އަލިއަޅުވާލާފަ އޮންނާނެ ދޭހައިގަ. ދެން ތިންވަނަޔަށް ތިކުދިން ބަލަންވީ ލިޔުމުގަ ދައްކާފަ ހުރި ވާހަކަތަކާ މި ފައިސާ ފޮއްޗާ ހުރި ގުޅުމަކީ ކޮބާތޯ؟ އެހެންވީމަ އެގޮތަށް ވިސްނާއިރު، ފައިސާ ފޮތީގަ ވެސް ދެފުށް އޮންނަކަން އަހަރުމެންނަށް އެބަ އިނގޭ. އަދި ދެފުށް ތަފާތުކަން ވެސް އަހަރުމެންނަށް އެބަ އިނގޭ. އެހެންވީމަ ބޭރަށް ކިޔަވަން ދިޔުމުގަ ވެސް ހުރީ މުޅިއަކުން ފައިދާއެއް ނޫންކަމާ، ގެއްލުން ވެސް ދެބައި ވެސް އެބަ ހުރިކަން އަހަރުމެންނަށް އެބަ އިނގޭ. އެހެންވީމަ އެއިން ބުނެދޭން އުޅޭ ވާހަކަޔަކީ ކޮންމެ ކަމެއްގަ ވެސް ދެކޮޅު އޮންނާނެކަން. އެހެން ގޮތަކަށް ބުނާ ކަމަށް ވާނަމަ، ކޮންމެ ކަމެއްގަ ވެސް ފައިދާޔާ ގެއްލުން އޮންނާނެކަން. އެހެންނު؟ އެހެންވީމަ، މި ދެވުނު މައުލޫމާތުގެ އަލީގަ، މާނަޔަކީ އެ ބުނުމުގަ ފެންނަން އޮންނަ މާނަ ދެނެގަތުން، ލިޔުމުގަ ދައްކާފަހުރި ވާހަކަތައް ދެނެގަތުން، އެއަށް ފަހުގަ އޭގަ ހުރި ގުޅުން ދެނެގަތުން، މި ބައިތައް ހިމެނޭ ގޮތަށް ތިކުދިން ވިސްނައިގެން ބާކީ ހުރި. އިނގޭ؟ އެހެންވީމަ އަދިވެސް މި ސުވާލުގަ ތިން ބުނުމެއް އެބައޮތް ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް. އެހެންވީމަ ބާކީ އޮތް ތިން ބުނުމުން ދޭހަވާ މާނަ ވެސް މިގޮތަށް ވަރަށް ވިސްނައިގެން ތިޔަ ދަރިވަރުން އަމިއްލަ ގޭގަ ހޯދަން މަސައްކަތް ކޮށްލަން ވާނެ. އެހެންވީމަ ހަސަން ސަރ އެބައިތަކުގެ ތަފްސީލަކަށް މިވަގުތު ނުދާނަން. އިނގޭ؟ ތިކުދިންނަށް މިހާރު މި ފެންނަނީ އެ ފަރިތަކުރުމުގެ ބާކީ އޮތް މި ތިން ބުނުން، ސިކުނޑީގަ އޮށް އިންދުން، ވަކި ހިއްޕާލުން، ޒަމާނީ ދަރަނިވެރިއެއްގެ ވާހަކަ. އެހެންނު؟ މި ބައިތައް. އެހެންވީމަ މި ބުނުންތަކުގެ މާނަ ހޯދަން ތިކުދިން ގޭގަ މަސައްކަތް ކޮށްލާތި. ދެން ސުވާލު ށަވިޔަނީގަ. މި ސުވާލަށް ޖަވާބު ދޭއިރުގަ ތިޔަކުދިން ވިސްނަންވާނެ ލިޔުން އަމާޒުކޮށްފަ އޮތީ ކޮން ބަޔަކަށްތޯ؟ އޭލެވެލް ނިންމާލާފަ ރާއްޖޭން ބޭރަށް ކިޔަވަން ދާ ކުދިން ނޫނީވިއްޔާމު އޭލެވެލް ނިންމާލުމަށްފަހުގަ މަތީ ތައުލީމަށް ދާ ކުދިންނަށާ އަދި އެކުދިންގެ މައިންބަފައިންނަށް ލިޔުން އަމާޒުކޮށްފަ އޮތީ. އެހެންނު؟ އެހެންވީމަ އެމީހުންނަށް ކޮން ކަމެއް ބުނެދޭން ވެގެންތޯ ފައިސާ ފޮތިން މިސާލު ޖަހާފައި އޮތީ؟ އެއީ ފައިސާ ފޮތީގެ ދެފުށް އޮންނަ ފަދައިން ބޭރަށް ކިޔަވަން ދިޔުމަކީ މުޅިން ފައިދާ ހުރި ކަމެއް ނޫންކަމާ، ގެއްލުންތަކެއްވެސް ހުރި ކަމެއްކަން ލިޔުމުގަ ބުނެދީފައި އޮތީ. އެހެންވީމަ މި ދެބައި ގުޅުވާލީމަ ޖަވާބު ތިކުދިންނަށް ލިބޭނެ. އިނގޭ؟ ސޯ، އުއްމީދު ކުރަނީ މި ދެބައި ގުޅުވާލައިގެން ތިކުދިން މި ސުވާލުގެ ޖަވާބު އެއީ މި މުހާވިރާ ބޭނުންކުރުމުގެ މަޤްޞަދަކީ ކޮން ކަމެއް އަންގައިދިނުންތޯ ނުވަތަ ކޮން ވާހަކައެއް ބުނެދިނުންކަން ތިކުދިން އަމިއްލައަށް ބުނެދޭން މިހާރު އެނގޭނެ ކަމަށް. ދެން ސުވާލު ނޫނުގަ. ނޫނުގަ މިއޮތީ މި ލިޔުމުގެ ފައިދާއާ ބެހޭގޮތުން ލިޔުމުގަ ދައްކާފައިވާ ވާހަކަތަކަށް ތާއީދު ކުރަން ހެއްޔޭ؟ އެހެންވީމަ ތިކުދިންނަށް މި ލިޔުމުގެ ފައިދާގެ ގޮތުގަ ގެނެސްދީފަ ހުރި ވާހަކަތަކަށް ނުވަތަ ކަންތައްތަކަށް ތާއީދު ކޮށްފަވެސް ތިކުދިންނަށް މި ސުވާލުގެ ޖަވާބު ލިޔެވިދާނެ. އެގޮތަށް ތާއީދު ކޮށްފަ ލިޔާކަމަށް ވާނަމަ ތިކުދިން ފުރަތަމަވެސް ގެންނަންވާނެ ލިޔުމުގަ ތާއީދު ކޮށްފަ އޭނަ ބުނެފަ އޮތް ވާހަކައެއް. މިސާލަކަށް ބޭރުގަ ކިޔެވުމަކީ ތަރައްގީވަމުން އަންނަ ކުދިކުދި ގައުމުތަކުގަ ފަޚުރެއްކަމަށް ދެކޭ ކަމެއްގެ ގޮތުގަ، މި ކަމެއްގެ ވާހަކަ އޮންނާނެ ފައިދާގެ ގޮތުގަ ލިޔުންތެރިޔާ ބުނެފަ. ދެން އެއަށްފަހުގަ ތިކުދިން ބުނަންވާނީ ތިމަންނަ މި ބުނުމަށް ނުވަތަ ލިޔުންތެރިޔާގެ މި ބުނުމަށް ތާއީދު ކުރަމޭ ނުވަތަ ނުކުރަމޭ. ދެން ތާއީދު ކުރާ ކަމަށް ވަންޏާ އޭގަ މި ލިޔުމުގަ އޮންނާނެ މި އެއްކަލަ ތަރައްގީވަމުން އަންނަ ގައުމުތަކުގަ ފަޚުރެއްކަމަށް ދެކޭ ކަމަށް ބުނެފަ އޭނަ އިތުރަށް ހުންނާނެ ހެކިތަކެއް ދައްކާފަ. މިސާލަކަށް އެކުދިންނަށް ގަދަރު ލިބޭ ވާހަކަޔާ، ބޭރު ބަސްބަހުން ރީތިކޮށް ވާހަކަ ދައްކަން އެނގޭ ވާހަކަޔާ، މި ތައްޔާރު ކުރަންޖެހޭ ލިޔެކިޔުންތައް ތައްޔާރު ކުރުމުގަ އެކުދިން ވަރަށް ގާބިލު ވާހަކަ. އެކަންތައްތައް ހިމެނޭ ގޮތަށް މިސާލަކަށް ލިޔުންތެރިޔާ ހާމަކޮށްފައިވާ މިވެނި މިވެނި ވާހަކަތަކެއް، އަނެއް މީ ހަމަ މިގޮތަށޭ ކަންތައްތައް ވަނީ. ނޫނީ މީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެކޭ. އެހެން ބުނެފަ އެއްބަސްވުން. ދެން އެއަށް އަނެއް އިންކާރު ކުރާ ކަމަށް ވަންޏާ، ހަމަ ތިކުދިން ނަގާނީ ކުރީގަސް ބުނި ގޮތަށް ލިޔުންތެރިޔާ ފާހަގަކޮށްފައި، ފައިދާގެ ގޮތުގަ ފާހަގަކޮށްފައި ކަމެއް ނަގާފަ އެއާ ގުޅުވާ ތިކުދިން ލިޔުންތެރިޔާގެ މި ވާހަކަޔަކަށް ތިމަންނަ ތާއީދެއް ނުކުރަމޭ. ސަބަބަކީ ކިޔާފަ އެއްކަލަ ފާހަގަކޮށްފަ ހުރި ކަންތައްތައް ބުނެފަ އެ ވާހަކަތައް ތިކުދިން ނަފީ ކުރީމަ އޮންނާނީ އެ ސުވާލުގެ ޖަވާބު ތިކުދިންނަށް ލިޔެވިފަ. އިނގޭ؟ އެހެންވީމަ، މިސާ މި ފާހަގަކުރި ގޮތަށް ހަމަ ފައިދާގެ ގޮތުގަ ލިޔުންތެރިޔާ ބުނެފަ ހުރި ވާހަކަތައް ގެނެއްސަ އެއަށް ތާއީދު ކުރާ ވާހަކަ، އެއަށްފަހުގަ ތިކުދިން ހެކި ގެންނާނީ ހަމަ މި ތާއީދު ނުކުރާ ކަމަށް ވާނަމަވެސް، ތިކުދިން ފުރަތަމަ ފައިދާގެ ގޮތުގަ ބުނެފަ އޮތް ކަމެއް ގެނެއްސަ، ދެން އެއަށް ތާއީދު ނުކުރާ ވާހަކަ ބުނެފަ، ދެން އޭގަ ހެކި ތިކުދިން ދައްކާނެ. އިނގޭ؟ ދެން މި ސުވާލަށް ބަލާލާއިރުގަ، މި ސުވާލުގަ އެބައޮތް ދެބައެއް. އެހެންނު؟ ދެބަޔަކަށް ތިކުދިން ޖަވާބު ދޭން އެބަޖެހޭ. އެއީ ދަރަނިވެރިޔަކަށް ވާ ގޮތާ، އިނގޭ؟ އޭގެ މާނައަކީ ކިހިނެއް ހެއްޔޭ ދޯ ސުވާލު އޮތީ؟ ދަރަނިވެރިޔަކަށް ވަނީ ކިހިނެއްކަން، ދެން ލިޔުމުން ހެކި ދެއްކުން. އެހެންނު؟ އެހެންވީމަ މި ސުވާލުގަ މި އޮތް ދެބައި. އެއީ ދަރަނިވެރިޔަކަށް ވާ ގޮތާ އަދި ލިޔުމުން ހެކި ދައްކާ. މި ދެބަޔަށް ތިކުދިން ވަރަށް ރަނގަޅަށް ޖަވާބު ދޭން ޖެހޭނެ. އެހެންވީމަ ދަރަނިވެރިޔަކަށް ވާ ގޮތް ކިޔާދޭ އިރުގަ ވާނެ އެކަން ވާ ގޮތް ކިޔާދޭ. މިސާލަކަށް ދަރަނިވެރިޔަކަށް ވަނީ މިހެން މިހެން ވެގެން މީހުން އަތުން މިހެން މިހެން އެއްޗެއް މިހެން ވާތީއޭ. އިނގޭ؟ ނުވަތަ ނެގީމައޭ. ދެން އެއަށް ފަހުގަ ހެކި ދައްކާނީ. ދެން ހެކި ދައްކާއިރުގަ ނުވަތަ ހެކި ގެންނައިރުގަ ލިޔުމުގަ އެކަމަށް ބާރުދީފަ ބުނެފާ އޮތް ވާހަކައެއް ނުވަތަ ބުނުމެއް ނޫނީ ޖުމްލައެއް ތިކުދިން ގެންނަންވާނެ. އެހެންވީމަ، އެގޮތަށް ބަލާއިރުގަ ލިޔުމުން ފެންނަން އެބަ އޮތް ކިޔަވައިގެން އަންނައިރުގަ ދަރަނިވެރިވެފަ އޮންނަ ވާހަކަޔަކާ، ކޮންމެސް އެއްޗެހިތަކެއް ދޭން ޖެހިފަ އޮންނަ ވާހަކަޔަކާ، މިކަހަލަ ވާހަކަތަކެއް ގެނެސްދީފަ އެބަހުރި. އެހެންވީމަ އެ މައުލޫމާތުގެ ބޭނުން ކޮށްގެން ތިކުދިން ރަނގަޅަށް، ވަރަށް ރަނގަޅަށް ހެކި ދައްކަން ވާނެ. އެހެންވީމަ މި ސުވާލަށް ޖަވާބު ދިނުމުގަ ހަމަ މި ދެބަޔަށް ތިކުދިން ވަރަށް ބޮޑަށް އަމާޒު ކުރާތި، މި ދެބައި ހިމެނޭ ގޮތަށް ޖަވާބު ހަމަ ފުރިހަމަ ޖަވާބެއްގެ ގޮތުގަ ތިކުދިން ލިޔަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ވާނެ. އިނގޭ؟ ދެން މި ސުވާލަށް ބަލާލާއިރުގަ، މީގަ މިއޮތީ ތިކުދިންނަށް މި ކޮޅެއް އިޚްތިޔާރު ކުރަން ދީފަ، ތިކުދިން މަތީ ތައުލީމު ހާސިލް ކުރާނަމަ އިޚްތިޔާރު ކުރާނީ ރާއްޖެ ހެއްޔޭ ނުވަތަ ރާއްޖޭން ބޭރުގަ ހެއްޔޭ؟ މި ސުވާލުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން ދެގޮތުން ކުރެ ކޮންމެ ގޮތަކަށްވެސް ތިކުދިންނަށް ހަމަ ޖަވާބު ދެވިދާނެ، ރާއްޖޭގަ ކަމަށްވެސް ނޫނީ ރާއްޖޭން ބޭރުގަ ކަމަށްވެސް. އެހެންނަމަވެސް، ތިކުދިން މި ނިންމާ ކޮޅަކަށް ހެކި ދައްކަން ވާނެ. އިނގޭ، ލިޔުމުން ހެކި އޮތްކަމަށް ވަންޏާމު ލިޔުމުން ހަމަ ހެކި ދައްކަން ވާނެ. ހެކި ދައްކާއިރުގަ މިސާލަކަށް ރާއްޖޭގައި ބުނާ ކަމަށް ވަންޏާމު، ރާއްޖޭގަ ތިކުދިން މަތީ ތައުލީމު ހާސިލް ކުރަން ނިންމީ ކީއްވެގެންކަން، ކޮންކަހަލަ ފައިދާތަކެއް ހުރީމަކަން ދޭހައިގެ އަލީގަ ތިކުދިން ބުނެދޭން ވާނެ. ހަމަ އެގޮތަށް ރާއްޖޭން ބޭރުގަ ކަމަށް ތިކުދިން ނިންމާ ކަމަށް ވަންޏާ ބޭރުގަ މަތީ ތައުލީމު ހާސިލް ކުރަން ތިކުދިން ނިންމީ ކީއްވެގެންކަން ވެސް ރަނގަޅަށް އެ ހެއްކާ އެއްކޮށް ބުނެދޭން ވާނެ. އެހެންވީމަ، ސޯ، އުއްމީދު ކުރަން އަނެއް މި ތިކުދިންނަށް މިހާ ހިސާބަށް މި އޮޅުންފިލުވާ ދެވުނު މައުލޫމާތުތައް ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް އެނގިއްޖެ ކަމަށް. އެހެންވީމަ ހިނގާބަ މި ފިލާވަޅު ޚުލާސާ ކޮށްލަމާ ދޯ. މިހާ ހިސާބުން ދެން ކުރިއަށް މިދަނީ ފިލާވަޅު ޚުލާސާ ކޮށްލުމުގެ ބައެއް. އެހެންވީމަ މިއަދުގެ ފިލާވަޅުން ތިކުދިން ދަސްކުރީ ކޮން އެއްޗެއްތޯ އަމިއްލައަށް ހިނގާބަ ސުވާލު ކޮށްލަމާ. ސޯ، ދޭނަ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް، ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. ފުރަތަމަ ބަލާލަމާ ހިނގާ މި ލިޔުންތެރިޔާ ދޭން ބޭނުންވާ މެސެޖު ދެނެގަތުމަށް. ސޯ، އެ ފިލާވަޅުގަ ވާހަކަ ދެއްކިފަ އޮންނާނެ. ތިކުދިންނަށް މިހާރު އެނގޭނެބާ ލިޔުންތެރިޔާ ދޭން ބޭނުންވާ މެސެޖު ދެނެގަންނާނީ ކިހިނެއް ކަން؟ އަޅެ ކުޑަކޮށް ވިސްނާލަބަލަ. އެހެންވީމަ، މެސެޖު ދެނެގަތުމުގަ ތިކުދިން މައިގަނޑު ތިން ކަމަކަށް ވިސްނަން ޖެހޭ ވާހަކަ ސޯއެއް ބުނެވިފަ އޮންނާނެ. އެ ލިޔުން އަމާޒުކޮށްފަވަނީ ކޮން ބަޔަކަށްތޯ ދެނެގަންނަން ޖެހޭނެ ކޮން ބަޔަކަށްކަން. އެއަށްފަހުގަ ލިޔުމުގަ ދައްކާފަ ހުރި ވާހަކަތަކަކީ ކޮބާކަން ވެސް ތިކުދިން ދެނެގަންނަން ޖެހޭނެ. އެއަށްފަހުގަ މިއީ އެމީހުންނަށް ކޮން ކަމެއް ނުވަތަ ކޮން ވާހަކައެއް ބުނެދޭންތޯ މި ލިޔުން ލިޔެފަ މި އޮތީ. މި ލިޔުމުގަ މި ދައްކަނީ ކޮން ވާހަކަތަކެއްތޯ މި ހުރިހާ ކަމެއް ދެނެގަތުމަށް ފަހުގަ. އެގޮތަށް ތިކުދިން ވިސްނާލީމަ ވަރަށް ފަސޭހަވާނެ ހަގީގަތުގަ މެސެޖު ދެނެގަންނަ. އިނގޭ؟ ދެން ދެފޮޅުވަތް ދޭތެރެއިން ޖަވާބު ދޭހަ ކުރުމަށް މިހާރު ތިކުދިންނަށް އެނގޭނެ ކަމަށް ސޯ މި ބަލަނީ. އިނގޭ؟ ޖަވާބު ދޭހަ ކުރަން އެނގޭނެ ކަމަށް. އެހެންމަ ދެފޮޅުވަތް ދޭތެރެއިން މާނަ ދެނެގަތުމުގަ ވެސް އެ ބުނުމުގަ ފެންނަން އޮންނަ މާނަ ނުވަތަ ލިޓަރަލް މާނަޔަކީ ކޮބާތޯ ތިކުދިން ބަލަން ވާނެ. އަދި އެއާ ގުޅިގެން ލިޔުމުގަ ގެނެސްފާ ހުރި ވާހަކަތަކަށް ވެސް ތިކުދިން ވިސްނަން ވާނެ. ދެން އެއަށް ފަހުގަ އެއްކަލަ އެ ދެފޮޅުވަތް ދޭތެރެއިން ނުވަތަ އޭގަ ލިޔުންތެރިޔާ ބުނެދޭން އެއުޅެނީ ކޮން ވާހަކައެއްކަން ތިކުދިން ދެނެގަންނާނެ. އިނގޭ؟ އެ ބުނެދޭން އުޅޭ ވާހަކަޔަކީ ކޮން ވާހަކައެއްތޯ ތިކުދިން ބަލާނެ. އޭރުން ތިކުދިންނަށް އޮންނާނީ ދެފޮޅުވަތް ދޭތެރެއިން ޖަވާބު ދޭންޖެހޭ ސުވާލުތަކުގަ ވެސް ރަނގަޅު ޖަވާބެއް ނެގުމަށް ވަރަށް ބޮޑަށް އެހީތެރިކަން ލިބިފަ އޮންނާނެ. ދެން ލިޔުމުގަ އެކި އެކި މުހާވިރާ ބޭނުންކުރުމުގެ މަޤްޞަދު ދެނެގަތުން. މުހާވިރާގެ މާނަ ތިކުދިން ދެނެގަންނަން ވާނެ. ލިޔުމުގަ ދައްކާފާ ހުރި ވާހަކަތައް ވެސް ތިކުދިން ދެނެގަންނަން ވާނެ. ދެން އެ ދޭތީގެ ހުރި މާނަޔަކީ އެއްގޮތްކަން ނުވަތަ އެ ގުޅުމަކީ ކޮބާކަން ދެނެގަންނަން ވާނެ. އެ މުހާވިރާ ބޭނުންކޮށްފާވާ ސަބަބު ތިކުދިންނަށް ދެނެގަންނަން ވަރަށް ފަސޭހަވާނެ އޭރު. އިނގޭ؟ އެހެންވީމަ، އެގޮތަށް ތިކުދިން ހަމަ މަސައްކަތް ކުރިއަށް ގެންދާނެ. ދެން ލިޔުމުން ސަބަބު ބުނެދިނުމަށާ ހެކި ދެއްކުން. ސަބަބު ގެނައުމުގަ ވެސް ސަބަބު ސަބަބަކަށް ވާ ގޮތަށް ތިކުދިން ލިޔަން ހަނދާން ބަހައްޓާތި. މިސާލަކަށް، އެއީ ކިޔާފަ އާންމުގޮތެއްގަ ސަބަބު ބުނެދޭއިރުގަ ޖަވާބު މި ފަށަނީ. އަދި ތީއެވެ ނުވަތަ ވީމައެވެ ނުވަތަ ވުމުންނެވެ މިކަހަލަ ގޮތަކަށް ނިންމުން ގެނައުމަށްވެސް ތިކުދިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެއާއެކު ހެކިދައްކާއިރު، ލިޔުމުގަ ފެންނަން އޮތް ކަމެއް ހެކީގެ ގޮތުގަ ގެނައުމުން ނުވަތަ ގެނައުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން ޖަވާބު އަސްލު ފުރިހަމަ ވާނެ. އެކަމަކު ބައެއް ފަހަރަށް، އިނގޭ ތިކުދިން ހަނދާން ބަހައްޓާތި މީ ވަރަށް މުހިއްމު ތަންކޮޅެއް. ބައެއް ފަހަރު ސުވާލުގަ މި އޮންނަ ގޮތުން ތިޔަކުދިންގެ އަމިއްލަ ހެއްކެއް، މާނައަކީ ލިޔުމުންނެއް ނޫން، ތިކުދިންގެ އަމިއްލަ ހެއްކެއް ނަގަން ޖެހޭ ފަހަރު ވެސް އަތުވެދާނެ. ބައެއް ފަހަރު ސުވާލުގަ ހުރޭ މިކަމަށް އެއްކަލަ މުޖްތަމަޢުން ނުވަތަ އެކުއްޖެއްގެ އަމިއްލަ ތަޖުރިބާއިން ހެކި ދައްކައިގެން އޮޅުންފިލުވަދޭށޭ ބުނެފަ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ތިކުދިން ޖެހޭނީ އެއްކަލަ ލިޔުމުގަ އޮންނަ ހެއްކެއް ނޫން، އޭގެ ބަދަލުގަ މުޖްތަމަޢުގެ ތެރެއިން ތިކުދިންނަށް، ތިކުދިންގެ ދިރިއުޅުމުގެ ތެރެއިން، ތިކުދިންގެ ތަޖުރިބާގެ ތެރެއިން ހެއްކެއް ނަގައިގެން އެ ސާބިތުކޮށްދޭ. އެހެން ވެއްޖިއްޔާ އެކަން އެކަމަކު ސުވާލުން ދޭހަވާނެ. އިނގޭ؟ މި ބުނި ގޮތަށް އަމިއްލަ ދިރިއުޅުމުން ނުވަތަ އަމިއްލަ ތަޖުރިބާއިން އެގޮތަށް ބުނެފަ އޮންނާނެ. އޭރުން ތިކުދިން އެނގޭނެ މި ހެކި ދައްކާއިރު ތިމަންނަ ޖެހޭނީ އަމިއްލަ ދިރިއުޅުމުން ނޫނީ މިގޮތަށްކަން ގުޅުވަން، ލިޔުމުގެ ދޭ ހެއްކެއް ނޫންކަން. އެހެން ނަމަވެސް އެހެން ނުބުނާ ކަމަށް ވަންޏާ ތިކުދިން ހެކި ނަގަންވާނީ ހަމަ ލިޔުމުގަ ދައްކާފަ ހުރި ވާހަކަތައް ނުވަތަ މި ދައްކާފަ ހުރި ހެކިތަކުގެ ތެރެއިން. އިނގޭ؟ އެހެންވީމަ، ހަސަން ސަރ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ކިޔުމުގެ ދޭހަޔާ ގުޅޭ ގޮތުން މިއަދު މި ސީއެޗްއެސްއީގެ ދިވެހި ޑިޕާޓްމަންޓުގެ ފަރާތުން މި ހުށަހަޅާލި މައުލޫމާތުކޮޅަކީ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ދޭހަ ހެދުމަށް ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި މައުލޫމާތުތަކަކަށް ވެގެން ދިޔަ ކަމަށް. ހާއްސަކޮށް ފަރިތަކުރުން 1.3ގެ ސުވާލުތައް ހެދުމުގަ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް މިހާރު ލިބިފަވާނެ ކަމަށް. މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު ނިންމާލާނީ. ދެން ކުރިއަށް އޮތް ދިވެހި ފިލާވަޅުތަކަށް ގްރޭޑް 12ގެ ހުރިހާ ދަރިވަރުންނަށް ވެސް ދައުވަތު އަރުވަމުން. ވައްސަލާމު ޢަލައިކުމް.